บเอาก็ได้ ได้ นับครบ ได้ แต่ว่าความนิ่งเฮาสิบ่มี มันสิบ่เป็นสมาธิ เห็นบ่ สัมผัสบ่ เคลื่อนไหวบ่ เคลื่อนไหว เคลื่อนไหวแล้วจิตเฮาสินิ่งบ่ มันบ่ มันสิไปอยู่นำตุ๊บพุ้น แน่ จิตมันอยู่ในหมากตุ้ม โดย แหละ มันสิมีสติบ่ บ่แล้ว มันไปอยู่นำหมากตุ๊บเลยเด้ ความรู้สึกบ่มี โดย แล้วก็ตัดสัญญาบ่ได้ โดย แม่นบ่ มันก็มีความคิด มันก็เพลินอยู่กับตุ้มแม่นบ่ โดย ถ้าอานาปานสติเด้ มันเฮ็ดหยัง มีความรู้สึก มันลมเข้าลมออกแม่นบ่ แม่น และกำลังมันเพิ่มบ่ โดย เมื่อกำลังมันมีหลาย มันก็ไปตัดความคิดได้แม่นบ่ โดย ก็ตัดความปรุงแต่งได้แม่นบ่ โดย เฮาก็หมดตัณหา โดย หมดตัณหาแล้วเฮาก็เจอแสงสว่างแม่นบ่ โดย ความสงบเกิดขึ้นกับเฮาแม่นบ่ โดย อันนี้ นับจริงๆ สติมันอยู่กับนี่แหละ แม่น เบิ่งท้อง วุบเข้าวุบออก โดย สติมันอยู่กับท้องแล้วแม่นบ่ เจ้าสอนอยู่อานาปานสติ สรุปแล้วมีสติอยู่ในลมหายใจ แน่นอน ลมหายใจนะถูกต้อง หมายความว่า ขณะอยู่ในลมหายใจ ฟ้าจะถล่ม ดินจะทลาย ก็อยู่ในลมหายใจ ลมหายใจ บ่ให้ถิ่ม บ่ให้ถิ่ม บ่ให้ถิ่มชนะ ตอนเจ้านอนอยู่โรงหมอ เจ้าสิสวดมนต์ได้บ่ เจ้าป่วย บ่ได้ ย้อนหยังบ่ได้ มันเบิดแฮง มันแฮงบ่ โดย ถ้าลมหายใจเด้ ยังได้อยู่ ยังได้ โดย นั่นแหละ สิ่งที่จะซอยเจ้าไปสู่สุคติคือลมหายใจ โดย